是檸檬哥哥。 還有我們的好朋友默默、亮亮、點點，還有小蜜。 今天我們來唱跳，好像倫敦鐵橋。落下來。 垮下來。 落下來。 垮下來。 就會落下來。 就要垮下來。 就會落下來。 就要垮下來。哇，這首歌大家都唱得很棒耶！ 現在我們就來唱跳一次倫敦鐵橋。落下來。 垮下來。 落下來。 垮下來。 落下來。 垮下來。 就會落下來。 就要垮下來。 就會落下來。 就要垮下來。 就會落下來。 就要垮下來。哇，今天的客家童謠好棒哦，小朋友好厲害哦！ 哈客哆來咪，我們下次見囉，正來尞。